দূর, তুই কিতা ইতা করস নি? পয়লা আমি কইলাম তুই তোরটা ছিড়িস না, আমি আমারটা ছিড়ি, আমারটা ছিড়িয়া খাইয়া বাদে তোরটা আমরা খাইমু নে। পাগল অইয়া একলগে ছিড়ি। আচ্ছা। জি না, আগে আমার তো গেটা নিবি। ইয়াল্লা, আচ্ছা। তোর কুনু কিছু না খাওয়াই, আমি খাইতাম পারি না। না, আমিও তো ওলা। কইলাম আগে আমারটা খাইতে, বুঝতাম। এসে একজন খাইলুস। শালা, তোর প্যাকেটর বড়ইটা যে মজা, কিতা বে, তোরটা ইলা আলাদা মজা কেনে? ইখান তো আমি কইতাম আছলাম, তোর প্যাকেটর বড়ই আরো বেশি মজা লাগের আমার কাছে। কিওর আমার প্যাকেটর বড়ই মজা? হাছা নি, তে কাম কর, তুইও প্যাকেট নে গি, আর আমার হগো দিলা। নে গিয়া, সমস্যা নাই। রে, ও প্যাকেটর বড়িও তো আলাদা মজা লাগে। ও প্যাকেটর বড়িও তো আলাদা মজা লাগে। ওহো, আমি বুঝছি। তার মানে তোর আতেও জাদু আছে। তোর আতর যেটা আমি খাই, সবটা আমার কাছে আলাদা মজা লাগে। আমারও তো ভালা লাগে। তুই যে সঙ্গে আমারে ভাত খাওয়াইয়া দেস, দেখছস নি? এমনে আমার খাইতেও ইচ্ছা করে না। তুই খাওয়াইয়া দিলে লাগে আলাদা একটা টেস্ট বাড়ি গেছে তরকারি। ধর, ওগু তোরা, তোরা। তে মজা বাড়বো। কালকে যে ডালমুড়িটা খাইছিলাম, মা, ওটাও তো যে মজা হইছে, তুই বানাইছিলি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমার হকলটাও তো মজা লাগে। তে লাগে, তে কইতাম না। কিতা বেটি? পুরা দুইও বইনর মাঝে দেখা যায় যে মিল। ও, আমরা তো গাঁর মানষেও জানে বা, তুমি জানো না নি? আমরা একজন আরেকজনরে ছাড়া থাকতাম পারি না। তুমরার মাঝে অত মিল, আর তুমরার বাপ চাচা খালি মাইর করিয়া ই বাজু শেষ করিলিরা। কেলা আবার মাইর লাগিছইন নি তারা? অয়। যে মাইর কররা তুমরার বাপ চাচাইন্তে। ইয়া, দেখা, তুই ইতা কিতা হুনবে? হেদিন আব্বারে কইলাম, তুমি আর চাচার লগে মারামারি করবা তে না। আমিও তো আব্বারে বুঝিয়া কইছি রে বা, আব্বা তুমি ইতা করিও না, আমরা দুইও বইনর অত মিল, তুমি কেনে অত মাইর করো কেনে? গাঁর মানষে ইতা লইয়া হাসাহাসি করে নি, হোসেন। আব্বা আরো তোর লগে আমি মাতি দেখিয়া, তোর লগে দেখা করি দেখিয়া, আব্বা আর আমার লগে চিল্লাচিল্লি করেন। কারণ শত্রুর ফুরির লগে দেখা করবেন। ইয়া, আলো তো কইনি। দেখি তা কইন, দেখছাই? আমার তুই তো আব্বা তো কইন। বাতিজি। ও বেটিন, তুমরা ফেসাল করবায় নে। আগে তুমরা বাড়িত যাও, গিয়া তুমরা বাপ চাচাইন্তর মাইর গিয়া আগে ভাঙ্গাও গিয়া যাও। আমি বউত চেষ্টা করছি, আমি ব্যর্থ অই গেছি, আমি পারছি না ভাই মাইর ভাঙ্গাইতাম। ইয়া ডাকাতি, ইয়ে সুমি, এখন কিতা করতাম বে? কিতা করতাম বে? আমরা এখন যাইমু মাইর ফিরাইমু গিয়া। মাইর না ফিরাইলে তারা মার্ডারও করতা পারইন। এখন আমরা একলগে গেলে কিন্তু কইতো না, মাইর আরো তিন গুণ বাড়ি যিবো। ওই, তুই এক রাস্তায় যাইবি, আমি আর এক রাস্তায় যাইমু, বুঝছস নি? ইয়াল্লা, সাবধানে যাইস, বুঝছস নি? তুইও খেয়াল করি যাইস, রাস্তাঘাটে কুনু ফুয়াইন্তে সাতাইলে সিক মারি মানুষ জমা করি লইস। ও চাচা, তে কিতা করতাম, যাইগি আমরা? যাইতা না তে কিতা করতায়? তুমরার বাপ চাচা মরিয়া হারলে যাইতায় নি? ওই, ওইখান ঠিক আছে, শাইলা, তুই কুনবায় যাইবে বে? তুই কুনবায় যাইবে? আমি তো, তুই যেবায় যাইবে, আমি দূর বেটিন, তুমরার ফেসাল তুমরা করো, আমি যাইরাম গি। ইয়াল্লা গো, সিরিয়াস অবস্থা, শাইলা, তুই যা গো বইন। আচ্ছা, আমি যাই। এ সুমি, আমি তো একলগে যাইতে, একলগে যাইতাম না। এ সুমি, ও বা, আমরা একলগে যাই, একলগে। ইয়া আল্লাহ রে, শালা তুই বুঝছস না, তুই এখন আমার লগে গেলে মাইর আরো ডাবল অই যিবো। আব্বা মাথা গরম করি লিবা, তোরে দেখলে। ইয়াল্লা, দরকার অইলে একলা যাইতাম না, বুঝছস নি? তোরে একলা ছাড়তে আমার মনে মানে না। এক কাজ কর না, বালির কান্দাত গিয়া না আমি আগ করিয়া যাইমু। আগে আমি যাইমু, আনিলে আগে তুই যাইবে বাদে আমি। ওকে, অইলো, আয়। উঙ্গা বাটপার, ওর বাটপার। উঙ্গা বাটপার, উঙ্গা চিটার। এই তোরে গাঁওর মানুষ এমনে নিবে বলটার মকবুল ডাকে। মাইজিয়ার বাবাই যে তোর নাম রাখছইন, দাদি যে তোর নাম রাখছিলা মকবুল। তোরে গাঁওর মানুষে বলটার মকবুল কিতার লাগি ডাকে? তোর বাটপারির কারণে উঙ্গা বাটপার, ওর বাট। খালি চোরাইতাম মনে কয় তোরে ডাকে। একটু খাড়া রে। অত চিল্লা চিল্লি করিও না, আর গলার রগ ছিড়ি দিব। অত গালিয়াও কেনে আমারে, কিতার লাগি? কিতা করছি? কিতার লাগি গাইবে? এরে হুনো, তুমি, এরে হুনো, তুমি খালি বড় ভাই ইয়া দেখছো। আচ্ছা রে গো, বাদ দিলাও। এই চুপ, তুমারে নু কইছি, আমরা দুইও ভাইয়ে মাতলে তুমি আইয়া মাততায় না, কিতার লাগি মাতো? আরে হুনো বা, আমি তুমারে কইরাম, একটু কমাইয়া মাতিও। আর তুমি আমারে ঠেকাইছো, খালি তুমি বড় ভাই করি, আর নইলে গর্দনাত ধরি নিয়া তুমারেও গাতো ফালাইলাম বলে, জানো নি? খালি ঠেকাইছো তুমি আমারে। এ, তোরে ঠেকাইতাম কিতারে? এই চিটারর চিটার, বাটপারর বাটপার। আমারে ঠগাইয়া দুতলা বিল্ডিং করছত নায়? এই তোরে তো আমার বালা রকম চিনা আছে বে। তুই তো আমারে গাতো ফালাইতে কিতা বে? তুই পারলে আমারে কইবরো নিয়া হারাই দিবে জাতা মারি। বুঝছো? তুই ও জাতর বেইমান, ও জাতর বাটপার, ও। এরে হুনো, আমি নু কিতা তুমারে ঠগাইতাম? আমি সম্পদ করছি জ্ঞান বুদ্ধি খাটাইয়া মেহনত করিয়া। আমি নু তুমারে ঠগাইলাম কিলা? তুমি কি জাতর জ্ঞান বুদ্ধি খাটাইছো, তুমারে আমার চিনা আছে। তুমারে বালাইলে আমার চিনা আছে রে, বলটার মকবুল দে, তুমার জেনে কি জাতর জ্ঞান, কি জাতর বুদ্ধি। এনেমি জাগা, এজমালি জাগা দখল করিলার, হগিয়ে নিছে কি কইয়া আমার গেছে দুমছে দস্তখত অকল নিয়া। দস্তগর ছাড়া তো ছোট মিয়ার কুনতা করতা চিনইন না, এর লাগি ছোট মিয়ারে তুমি আইট্টাউলি বাঁশ দিয়া। একটু খাড়াও, একটু খাড়াও। বাপর 100 ভাগ সম্পত্তির মাঝে 85 ভাগ তুমি আর 15 ভাগ আমি। ও ভাইসাব, অউ সময় আপনে দিলা না কিতা লাগি টেকা? এরে খাড়াও, একটু খাড়াও। অউ যে নিতা খালি যেন কইরা তুমারে আমি কাম লইলিছি ঘুমো, ইতা হুদার খামোখা মাতরা। আমি ইতা মানষে নিছিল কি দখলে, অউ সেটেলমেন্ট অফিসো গিয়া পয়সা করতেছি। তুমি তো তখন চাইরা না, দিলায় না। আইলে কইতা কিতা ভাত খাইতাম পারো না, টেকা নাই। আর অখন লাম্বা লাম্বা মাতরা, না নি? ইতা আমি পয়সা করছি, অউ সম্পদ আনছি। ইয়াল্লা। মাতিও না। মাতিও না। এমন একটা থাবা মারমু রে বলটার মকবুল তোরে নাই। ও ভাই, উড়াইয়া ফালাইমু কইয়া। এরে, হুনো রে বা, সুন্দর করি কইরাম, যাওগি। আর নইলে খুন মাথাত উঠি গেলে ভুলি যাইমু তুমি বড় ভাই। আত তুলি লিমু কিন্তু। কিতা করবে? ওই না, আত তুলি লিমু। তোর উঠার আইছে করি আমার থ্রেট মারে। বেশি। এ মারামারি। এ বেশি। ছোট মিয়ারে মারি। মারি দিমু। এরে। কিতা করতে পারবে তুই? কইলাম। তোর কিতা, তুই কিতা করতে মারি দিমু ওই না। দুইও ভাই একলগে অইলে খালি মারামারি করো কেনে বা চাচা? এ বেটি, ইগুলা আমার ভাই কইছে। ইগু আমার দুশমন। ইয়া। ই আমার দুশমন। তুমি এখানে বেশি বাড়ি দিরা। বেশি বাড়ি দিরা না। ইয়া আল্লাহ, চাচা, আব্বা, তুমার তানরে জন্য কিতা কইতাম? খালি তুমি তান কেনে মাইর করো, কও চাইন হি? আমার আর শাইলার কত মিল, আর তুমি তান, তুমার তান মাঝে তো অমিল কেনে বা? এই, খবরদার কইয়া দিলাম, ইগুলো আমার দুশমন, আর অগুর ফুড়ি অইলো গিয়া তোরও দুশমন। আব্বা, ইনো কুনু খাতির নাই, ফিরিত নাই। আব্বা, ইতা কিতা মাতো? দুশমনর ঘরো দুশমন অয়, জানিয়া রাখিস, জানিয়া রাখিস, কইয়া দিলাম। কেনে বা, তাইর লগে আমারও তো মিল, আমি চুপ, চুপ কর। কুনু সময় সাপর ঘরো বালা কিচ্ছু অয় না, বিচ্ছু অয়। বিচ্ছুর লগে কুনু খাতির নাই। ওই গো মাই, তুমার আব্বা যেখান কইন, ইখান হুনো। কিতা কইলে রে চিটার? ইয়ে? আব্বা, আব্বা, মাথা গরম করিও না। ও চাচা, ই কিতা কইলায় তুমি, হে? আমরা একই রক্ত বা। একই রক্ত? কিওর একই রক্ত? এ? ইগুর লগে কুনু রক্ত নাই, ইগু অইলো গিয়া দুশমন। ইগু অইলো গিয়া দুশমন, ইগু অইলো চিটার, ইগু অইলো বাটপার, ইগু শইলো বাটপারি রক্ত বইছে। তার শইলো বাটপারি রক্ত বইছে, আর তার ফুড়ির শইলো কিতা বইবো? তুমার আর ই ফুড়ির লগে ফুড়ির কুনু ভাই আছে নাই। বাটপারর ফুড়ি ভালা অইবো কিলা? আব্বা। চিটার অইবো, তুমার লগে বাটপারি করো। কুনু সম্পর্ক নাই। আব্বা, তাই ইলা না তো, আব্বা। বলদারর লগে কুনু সম্পর্ক নাই। ইয়াল্লা, আব্বা, আমি তাইরে ছাড়া থাকতাম পারি না। জ্বালা ছুটাইলিমু ফুড়ি। ও বা, এরে, কিতা, কিতা চিটার বাটপার? কিতা চিটারি করবি? তুই চিটার নায়। তুই চিটার নায়, দেখ। মুখ সামলাই আমার তাই কইছি। কিতা? আব্বা, সম্মান করো, তুমার বড় ভাই বা, সম্মান দিয়া মাতো। কিওর বেঙ্গল বড় ভাই? কিওর বেঙ্গল? বাটপার। ইয়া বাটপার। চাচা, আমার ইয়া পাগল, পাগল মানুষ। পাগল, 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 পাগল। চাচা, আমার ইয়ে, বলটা, ইয়াল্লা। যা রে বলটা। হারামজাদা বলটা। বক্সিং মারি দিমু, বক্সিং। বক্সিং মারি দিমু তুমারে আইজকে। আব্বা, নেবো। হারামজাদা। দেখ গো মাই, কি জাত বাটপারি করছে রে পুতে, কি জাত চিটারি করছে। ওই যে আমরা টিন সেটর ঘর। আর তা দেখে দুইটা লাগিলে গিলিস মারে কি গল্লাস লাগাইছে গল্লাসে। কি জাত বাটপারি করছে রে পুত। 85 ভাগ সম্পত্তি হে একলা নিছে। বাপর খালি দস্তখত করবে ঠিক, বুঝছো নি? চইসকারে ছোট মিয়া দস্তখতটা কাশ হইল ইতো তোমার। লইয়াও নাই তার নামে নিত। হারামজাদা। কি সময় তো তুমি দস্তখত দিলা এখানে? ইয়া আল্লাহ গো মাই গো, একবার তো আমার মাথাত আইছে না রে পুত। একবার তো আমার মাথাত যদি আইতো ইখান তা নানি, তে আমি কিন্তু দস্তখত অকল দেই না, বুঝছো নি? আইজ আমারও ওটা গিলিস লাগাইল বিল্ডিং থাকতো, আমারও সম্পত্তি থাকতো, বুঝছো নি? কি জাত মনে কয় তার খানা দিবা, সাইডটা থাবা দিতাম গিয়া, অনো গরো গিয়া। গরো গিয়া? ওই। ও সোনা মাই গো। আচ্ছা আব্বা, হে, তুমি যে চাচার লগে মাইর করবার লাগি তারারে উঠানো যাও গিয়া। তো যাই তো। কুনোদিন যদি চাচা তুমারে ধরইন তো তুমি লড়তে পারবায় নি আর? এর লাগি তো খান্দাত যাই না। দূর হইতো রে বাপে দেখিস কুদাই খালি। বুঝছো, খান্দাত যাই না। কোন দিন গুসা উঠবো বেটার ধরি লইবো না, আইজ আমারই তো একবার লইয়া না, দূর হই থাকি, ধরতে পারতো না তো সকাল। বুঝছো তানে? দূর হইতো রে কুদাম দেই দেখিস। চাচির লগে ইতা কিতা মাত? ইয়া! কন্যা সরাই যাই। ইয়াল্লা! ইয়াল্লা, আবার একবারে শোনা। ইগুলো কইছো না? কিতা থেকে কিতা করো বুঝছো নি? আমার ভালা লাগে না তুমার ইতা। তোর চাচিরে কইছি আমরা মাতো মাতো না, আমরা দিয়োগে মাইর করলে। ওই, ওই, তুমি তানোর জামাইর লগে মাইর করবায় আর তাইন বারইতা না। আম্মা থাকলে তো বারইলা নে বা। তোর মারে গো সময় গেলা রে গো। হায় রে গো বাতাসা। সাগরো ভাসাইয়া থুইয়া গেলায় তুমি আমারে। বুঝছো? আম্মা আর আমি কি জাত দুঃখে কষ্টে দিন কাটাইরাম রে। ইয়াল্লা, আম্মা গেছইন কিনা নি, তানোর জানে আছাড় পাইছইন। তাইন তো মুক্তি অইছইন, আমি তো কুনুমুখা যাইতাম পাররাম নায়। কই যাইতি? কই যাইতে দুশমনর ফুড়ির লগে তুই চলস? তুমারে ডাইরেক্ট নিষেধ দিলাম। দুশমনর ঘরো কিন্তু দুশমন অয়। বেইমানর ঘরো বেইমান অয়, চিটারর ঘরো চিটার। আচ্ছা, আব্বা, মাথা ঠান্ডা করো। তাইলা না তো। তাই তোমার শরীর স্বাস্থ্যর কথা জিকার করে। যে চাচার শরীর জিকা করে, মরি যিরাম। আমি মরি যিরাম, ও টিনশেডর ওখানো নিতো কি করে জিকা। ইয়া, ডাকাতি ইটা কিতা? বেইমানর ফুড়ি তো বেইমান, বেইমানর রক্ত বইছে ইগু শরীলো। ইগুর লগে তোমার কোনো সম্পর্ক নাই। আমি জানি না, আমি এগুলো সম্পর্ক রাখবো। এগুরে, আব্বা! জুতা লইয়া বাইরে যা। ইয়া আমারে জ্বালা ছুটাই দি। তুইও দুশমনর লগে যাইবে, ই কই যা। দুশমনর ফুড়ি। এ বলটার মকবুল। ইয়াল্লা, মাস্ত মাথা আব্বা। এখন আমি আর পারতাম না। রবি খারাপ অই যায় রে, গল্লাসে দি চাইলে। কি জাত নীল কালার গল্লাস লাগাইছে। আসমানি রঙর গল্লাস লাগাইছে, তুই আমারে ঠকাইয়া রে। S S face face ওটা লাগাইছে। কেসি গেট লাগাইছে, হায় রে কেসি গেট, রাইত অইলে লাগাই গেটটা রে। শব্দ করে। আমি কুনদিন লাগাইতাম রে, একদিন তা বুঝলাম না রে, একবার তা বুঝলাম না। ও সময় যদি চিন্তা ভাবনা থাকতো তা, তে আইজও আমার বাড়িত তা গল্লাস লাগাইল বিল্ডিং থাকতো, ওখানো মাঝে উঠতো। টাওয়ার একটা তুললাম রে ছোট নিয়া। লিফট লাগাইলাম রে, লিফটে উঠালামা করলাম, সিঁড়ি বায় নাই। দুই তালা বায় দিয়া গটার গটার ডাকাইয়া টাইলসর উপরে দিয়া আটে। যারে মখপাট, বলটার মখ, তোর ঠেং যদি আমি ভাঙি না। আমারে ঠকাইয়া নিছ। তুই মরলে রে বলটার মকবুল, কইবরো গিয়াও শান্তি পাইতে না, কইবরো গিয়া। বা, এরে, বাবা, আমার মুখ বন্ধ করতে না নি। আইতাম নি আমি, আইতাম নি। হারামজাদারে কিতা করতাম? কিতা করতাম? এ কিতা মাতস? বুঝা মাতস নি? আইতাম নি, মুখ বন্ধ করতে। মানা করে বুঝাই দিবা, আইতাম নি। আইতাম নি। ভাই, খান, খান। আপনার কি মরার ভয় টয় নাই? না, মরার ভয়, মরার ভয় তো আছে, কেন, সমস্যা কি? বসে যে চান্দা চাইছিল, চান্দা দেন না কেন? চান্দা? কোন বসে চান্দা চাইছে? কেন, রুল বস? ভাই, আমি আমার টেকা দি ব্যবসা কররাম, আমার টেকা দি ব্যবসা করমু, লাভ লস আমার, আপনার বসরে কেনে আমি চান্দা দিতাম? চান্দা না দিলে তো ব্যবসা করতে পারবেন না রে ভাই। ভালো ভালো চান্দাটা দিয়ে দিয়েন। ব্যবসা করতে পারমু না মানে? চান্দা না দিলে ব্যবসা হবে না এখানে। ইখান কিতা মগর মুল্লুক না কিতা? আমার টেকা দি আমি ব্যবসা করমু, আর তোমার বসরে দিতাম নি আমি চান্দা? আমি কেউরে চান্দা উন্দা দিয়া ব্যবসা করতাম না, বুঝছো নি? আমার ব্যবসা আমি করি। ব্যবসা করবেন না? চান্দা যদি না দেন, তাহলে তো ব্যবসা করতে পারবেন না। আপনিই তো থাকবেন না, তাহলে ব্যবসা করবেন কিভাবে? আমি থাকবো না, ইটা কিতা মাতইন আপনি? আপনি কিতা আমারে ভয় দেখাইন নি, থ্রেট দিরা নি? ভয় দেখাচ্ছি না ভাই, আমরা ভালো মানুষ বিধায় আপনাকে বোঝাচ্ছি। বসে যদি জানতে পারে, একবারে পেটের ভিতর চাক্কু ঢুকায় মেরে ফেলবে। আচ্ছা, আপনার বসরে কইয়ইন, আমি চান্দা দিতাম নায়, যেতা পারইন করিতা, ওকে? আপনার বোধহয় মরণের চুলকানি উঠছে না? ভালোভাবে বোঝাচ্ছি, বুঝতেছেন না, ভালোভাবে চান্দাটা দিয়ে দিয়েন। দূর মিয়া, তুমি কিতা বালা করি বুঝাইরায়? তুমি যে নানি চান্দাবাজি কররায়, আমি তো আইনর আশ্রয় লইমু। তুমরার কারণে দেশটা নষ্ট। আইনের আশ্রয় নেবেন না, আইনের আশ্রয় নিলে আরো ডবল বিপদে পড়বেন। ডবল বিপদো পড়মু? ডবল কিলা বিপদো পড়মু? রুল ভাই যদি একবার খেপে যায়, তাহলে আপনার খবর আছে। এখনো সময় আছে, ভালো ভালো চান্দাটা দিয়ে দিন। ভাইরে বা, কই যাইতে থাকি, মিজাজটা খারাপ করি। জানাচ্ছি, আপনি যে বেয়াদবি করছেন, বেয়াদবির ফল পাবেন আপনি। বেয়াদবি করলো হে, আর আমারে কয় আমি বুলে বেয়াদবি। আমার ভিতরে তো সব কষ্ট থাকতো, তোর লগে দেখা করতাম। তে আমার কিতা করেন না নি? আমার আব্বা ডাইরেক্ট নিষেধ দিছইন, তোর লগে আমি যেন একবারর লাগিও গিয়া দেখা করি না। যদি তাইন দেখইন আমার, তোর লগে আমি দেখা কররাম, আমারে জানে মারিলিবা তাইন। আম্মা আমারে খালি ফলো কররা বে, বুঝছস নি? আম্মা খালি বাথরুমো গেছইন না নি, আর আমি আইছি তোর লগে দেখা করতে। ইয়া আল্লাহ, আব্বা তো আমারে চউখে চউখে রাখরা, পুরা নিষেধ দিছইন। দুশমনর ফুরির লগে তোমার কোনো সম্পর্ক না। সেম তো আমারেও কইছইন, দুশমনর ফুরির লগে তোমার কোনো সম্পর্ক না। আচ্ছা, তুই আমারে একটা কথা কছাইন, তারা কিতা লাগি অত দরবার করইন, কিতা লইয়া? কিতা লইয়া দরবার করইন তুই জানোস না? হ্যাঁ, আমার আব্বা কিতা এমনে এমনে উঠলো নি? তা চাচায় কিলাখান তানর আপন ভাইরে ঠগাইলিলা, হ্যাঁ? ও সোনার মাই গো মাই, আমার আব্বার দোষ দিরে নি তুই? আমার আব্বা থাকাইতো নায়, তুমি জান যেন যে ভিটা থাকরা, অগুনতাও রইছে। আর অগুনতাও তোমার আব্বায় বেচিলিলা নি, বুঝছো নি? আমার আব্বা নিজর টেকা খরচাইয়া তাইন সারা সয় সম্পত্তি ধরিয়া রাখছে। ওই এক পাইছইন, চাচায় টেকা খরচ করিয়া সয় সম্পত্তি ধরিয়া রাখছইন। কিতা ধরিয়া রাখলে? শুনা, আপন ভাইরে ঠগাইলিলা। এ, আমার আব্বা ঠগাইলে কিলা বে? ঠগাইয়া তো তোর আব্বা। তোর আব্বা বড় করি তাইন যেতা মনে চায় তা করতা নি। আমার আব্বা তো ও, হুনো মাত, আমার আব্বা কিতা করলা? আমার আব্বা তো কিচ্ছু তোর আব্বা তো খালি লাগুন বে আমার আব্বার লগে। খালি খুঁচাইন আমার আব্বারে গিয়া। লাগবা না নি, হে তাইন তার চউখর সামনে দেখরা কি সুন্দর টাইলস উইলস লাগাইন। শালা। ইয়াল্লা গো শাইলা, আমরা ইতা কিতা কররাম বে? আমরাও দেখি তারার লাখান দরবারো লাগি গেছি। আমরা তো ইলা নায় বে, আমরা তো সম্পর্ক বালা। আমরা দরবার করতাম কেনে? ওই গো বইন, ও দেখ, শয়তানে আইয়া আমরারে লারের কিলা। ও হারছিল মাইর লাগাইয়া একটা দিয়া। ওই গো বইন, তুই ঠিক কথা কইছস। আমরার বাপ চাচা তারা যেতা মনে চায় তারা অতা করউক্কা। তারা মাইর করি আবার মরি যাউক্কা, আমরার কুন্তা আয় যায় না। আমরা যেলান মিল মহব্বত আছে আমরার মাঝে, আমরা অলানো থাকমু। মরার আগ পর্যন্ত আমরা অলা থাকমু। ওই, আমরা মরার না গো বইন। কিতা অইছে? জানোস নি, আব্বায় নানি আমার লাগি দামান দেখরা। কইরা আমারে বিয়া দিলাইতা। ইয়াল্লা গো শাইলা, ইতা কিতা কস? তোর যদি বিয়া অই যাইতো তো তুই যাইবে গি, তোরে আমি আর পাইতাম না, আমি থাকমু কিলা? আমার আব্বা তো দুদিন পর পর আমার লাগি বিয়ার মাত লইয়া আইন, আমি একটা না একটা অজুহাত দিয়া ইতা খেদাইয়া দিলাই। না, না, আমিও বিয়া বইতাম না, তুই ইখান চিন্তা করিস না, আমি তো ইয়া কসম সংসার কিলা বিয়া অইলে দুইজনর সংসার তো মনও বইতাম পারতাম না। বিয়া অইলে দুইজনর এখান অইতে অইবো, যাতে আমরা একলগে মিল, মানে দেখা সাক্ষাৎ করতাম পারি, বুঝছস নি? আর যদি দেখি আলাদা আলাদা বিয়া, আমরা কুনু সময় বিয়া বইতাম না, ওকে? বিয়া বইতাম। প্রমিস কর। প্রমিস। আচ্ছা, আব্বা যদি দামান যেছা অজুহাত দিয়া খেদাইয়া দিবে বে, আমি কিলা দেই? তোর লাগি আমার জান দাঁড়াতো, তুই তো। এই, এই, তোরে ইনো না করছি, আমার দুশমনর ফুড়ির লগে তুই যোগাযোগ রাখতে না। কিতার লাগি? আব্বা, একটু লাগি হার্ট অ্যাটাক করি হারছিলাম। চুপ! হার্ট অ্যাটাক আলার বলবো। এই, কুনু কথা না, কুনু কথা না, সুজা ঘরো যা, সুজা ঘরো যা। আব্বা, এখন আমি ঘরো যাইতাম না আব্বা, আমি তাইলে গিয়া একটু ঘুরতাম। ও চাচা, সুমি আমার লগে থাকুক না, তুমরার বেজালর মাঝে আমরা দুই বইনরে হারাই ও, শাইলার লগে আমার যে বালা সম্পর্ক আব্বা, বুঝছো নি? তুমার তার লগে আমরারে মিলাইও না, আমরা বালাউ আছি রে বা। এই ফুড়ি, চুপ কর, চুপ। এই, তোরে না করলাম, আর ইগুর লগে যোগাযোগ রাখবে না। আর এই ফুড়ি হুন, তুই কুনু সময় আমার ফুড়িরে ঘর থাকিয়া ডাকিয়া আনবি না। আব্বা, তাইরে ইলা মাতাইরা না, তাই তুমার ভাতিজি বা। এই ফুড়ি, বড় ভাইর ফুড়ি। কইলাম নু চুপ করতে, আয়, ঘরে, ঘরে, আয়। আব্বা, আমি যাইতাম না। আমি টানি আমি তাইর লগে থাকতাম বা। আব্বা, আমি যাইতাম আমি না, কইলাম নু আইতে। আমি তাইর লগে একটু গপ করতাম। এই ফুড়ি, কইলাম নু আইতে, আয়। যাইতাম না, বাবা, তুমি ঘরো যাও, আমি আইতাম। বেশি মাতে। এই, কইলাম নু আইতে। এই, ইস। আমি কইছি না নিবে আইতে। না বাবা, আমি যাইতাম না, তুমি ঘরো যাও, আমি বাদে আইমু। এই, ছাড়, এই, কি হইছে গো? এই, তুই এই দুশমনর ফুড়ির আতো ধরাত। ছাড়। ছাড়, ছাড়। ওবা, এরে হুনো, তুমার ফুড়িরে কইও, আমার ফুড়িরে আর ঘর থাকি ডাকতো না। না করিয়া দিও। তুমি অইলা কি আসলে তুমি তুমার ফুড়িরে বাইন্দা তো রাখো, বাইন্দা তো রাখো। বাইন্দা তো রাখো। কিলা তুলিও না। ইখান আমার ঘরর সামনে, আমার বাড়ির সামনে। কিলা তুলিও না। আটো বা, আটো। কইলাম, কিলা তুলিও না। তুমারে কিতা চাইলায় তুমি? ইয়াল্লা আব্বা, ইতা কিতা কররা কও চাই? কিতা কররা? মাথা খান্তায় কিন্তু আউলা জাউলা করের গো মাই। মাথায় আউলা জাউলা করে, মাথা কিন্তু ঠিক নাই। তোরে নু বারবার নিষেধ দিছলাম, বারবার মুখ নিষেধ দিছলাম যে ইগু অইলো বেইমান, বাটপার, চিটার। হে আমার দুশমন, দুশমনর ফুড়ির লগে তুই মিশতে না, তোর কুনু সম্পর্ক নাই। চাচার লগে তুমার দুশমনি, তাইলে তানোর ফুড়ির লগেও কিতা তুমার দুশমনি নি? চাচা কিগু? এ অইলো চিটার, বাটপার। বাটপারর লগে তোর আব্বা, ও আব্বা, আমি না বুঝিলিছি। আব্বা, আমি তাইর লগে না থাকলে না আমার ভালা লাগে না। বুঝিলিছি। আমার তাইর লগে মাতা লাগবো, এক মিনিটও বইয়া ভাত খানি লাগবো। বুঝিলিছি। বুঝিলিছি। তুমারে আর বাড়িত রাখা সম্ভব অইতো নায়। তুমারে আর বাড়িত রাখা সম্ভব অইতো নায়। তুমি দুশমনর পরিবারর গেছে আমার সকলতা কই দিবা। আব্বা, আগেও কইলাম আমি বিয়া বইতাম না। এই মুহূর্তে তুমার মামুরে ফোন দেই না, তুমি তুমার নানা। ও ভাই বাড়ি। আব্বা, আমি নানা বাড়ি। দুলাভাই, আমি এখানো খেলাত আছলাম, বুঝছইন নি? আপনে ফোন দিয়া কইলা তাড়াতাড়ি আওয়ার লাগি। আমি মনো করছি না জানি কিতা অইছে। ও মা, অখন আইয়া দেখি কুন্তাও নাই। অত জলদি তরফ কিতা লাগি? দরকারি কামে তোরে আনছি, আমার কথা খেয়াল করিও। বিশেষ দরকারে আনছি। অউ যেন তোর ভাগ্নি, আমার ফুড়ি, আমার দুশমনর লগে অউ যে বেজাইল্লা, বেজাইল্লা যে আমার বড় ভাই, অউ বেজাইল্লার ফুড়ির লগে তাইর অইলো গলায় গলায় মিল। কুন্তা যুদি তাইরে আনিয়া দেও, তে দেখবা এগু লুকাইয়া নিয়া ভাগাভাগি করি খায়। তাই তো আমারে খাওয়ায় আব্বা। আমি কই আনলে মাতো, তুই বেশি মাতো। হিদুঙ্গু রাইতে এক box ice cream আনছি, ঘরো সবে বাটিয়া খাইতাম। থইতে সময় লাগছে না, লইয়া গেছে গি আমার ফুড়িয়ে বক্স অগু লইয়া, তাইর চাচার ঘরর বইনকে অগুর লগে বাটিয়া খাওয়ায়। বুঝছত নি? অউ এর লাগি তোরে খবর দিয়া আনছি। অখন হুন, দুলাভাইর এখান কাম কর, মন দিয়া তুই কথা হুন। অগুতারে লইয়া তুমরা বাড়িত যা, কিছুদিনর লাগি গিয়া হনো রাখ, অখানর লাগি তোরে খবর দিছি। ওই রে ভাই, তোরে আনছি যেটার লাগি, অখান আগে হুন। ই ফুরিগুতার শরম লজ্জা বলতে কুনতা নাই। চাচার লগে যেন দরবার, ইখান তার কুনু মাথাত নাই। খালি অউ চাচা ঘরর বইনর লগে খালি গলায় গলায় ফিরিত আছে। অখন অগুতারে লইয়া যা গেছে ই বাড়িত। বুঝছত নি কিতা কইছস? অউ ফুড়িয়ে যুদি কয় বাপর গলাত আমার ফুড়িয়ে চাক্কু ধরিলা, ধরিলিবো। আব্বা, তুমি কিতা মাতো বা? চাক্কু তুমার গলাত আমি ধরিলিমু, তাই কে দিবো অতা আমারে? তুমার লগে আমার যে গলায় গলায় মিল, এর লাগি কইলাম। যা। তাই আমার চাচার ঘরর বইন, মিল থাকতো বা। আর বাপর মিল নাই ভাইর লগে। ও দুলাভাই, এ বেটি বন্ধ কর। ও হুন গো মাই, তুই রেডি অই যা। আইও আমরা বাড়ি। আমি কুনু কানো যাইতাম না, আমি সারা রাত কুনু কানো যাইতাম না, তাই একটু কাম দিয়া মরিস। দেখছত নি রে ভাই, তার মুখর ভাষা হুন, বাপর লগে কিলাখান মাতে, মার লগে কিলাখান মাতে। তুমার তার নাই, ও তো করে বুঝে। এই, তুই লইয়া যাইবে নি? তুই লইয়া যে গেলে কো বেটা, আর নইলে কো আমি আমার ফুড়িরে দেখছি না। আচ্ছা, আমার দুলাভাই। কিতা অইছে দুলাভাই? যে ফোন দিয়া উড়াতাড়া করলায়, যে অবস্থায় আছি, যেনো আছি আমি আইতাম, আর যুদি না আই, তে পরে করবলা অইযিবো। কিতা এমন অইছে, করবলা অইযিতো? করবলা ঘটাইতাম না তে কিতা করতাম? করতামটা কিতা রে নুর ইসলাম, আমারে অউ জবাব দে। তোর বইন তো মরিয়া শান্তি পাইলিছে, তাইন তো আদায়। আর আমি নানি বড় জঞ্জালো আছি, তোর ভাগ্নিগুরে লইয়া। আর অউ এক তোর মাথা নষ্ট করিয়া থইছে আমার ভাই বলটার মকবুলে। বিষয় সম্পত্তি হকলতা ঠগিয়া নানি করছে বাটপারি, পুঙ্গা বাটপারি। ই বাটপার আমার কিতা অয়? এ আমার কিতা? বাটপারি। তুমার ভাই? তোরে মাতাইছি নি? তোরে মাতাইছি নি? মাতাইছি তোর মামুরে, মামুয়ে উত্তর দিবো। কিতা অয় রে, ইগু আমার, ইগু কিতা অয় আমার? ইগু অইলো তুমার দুশমন, যেহেতু তুমারে ঠগাইছে, তে হে তুমার দুশমন নায় নি? দুশমন, অত জাগাত গেলে রে ভাই রে, আল্লায় তো লাখ বছর হায়াতি দেউক্কা। মাথার মাঝে তেল দিছো তা নি? ওই। তেল দিয়া মাথা আছড়াইছো, সুন্দর লাগে তোরে। হে আমার দুশমন, হে আমারে ঠগাইয়া আমার বিষয় সম্পত্তি হকলতা নিছে, হে আমার দুশমন নায়? দুশমনর লগে কুনু খাতির অইতো পারে? আচ্ছা, অখন কিতার লাগি ফোন দিছো অখান কও। দুশমনর লগে কুনু ভাইয়া থাকতো পারে? না। দুশমনর ঘরর কুনতা খাওয়া যায় নি বা দুশমনরে কুনতা খাবাই যায়? যার লগে লাগ, তার গুর লগেও লাগ। ও ভাই রে, তোর ভাগ্নে তো ইখান বুঝে না। হারামও বুঝে না। দুশমনর ফুরির লগে তাই ভাইয়া। দুশমনর ফুরির লগে চলাফিরা। দুলাভাইয়ে যদিন একটা চকলেট আইনা দেয়, একটা বড়ই আচার দুইটা আইনা দেয়, ওটারে মাঝেদি ফাইড়া দুই ভাগ করে। দুই ভাগ কইরা দুশমনর ফুরিরে খাওয়ায় আধা খান, আর নিজে খায় আধা খান। বুঝছো? ইগুর লগে আস্তা গাঁও চক্কর দিবো, ইগুর লগে হকল দুনিয়ার গফ। বুঝছো? আমি তোর ভাগ্নিরে লইয়া তো আর পারছি না রে ভাই। আসলে দুলাভাই, তুমার ফুরিগু আস্তা একটা সিধা। যেহেতু তারার লগে লাগ, তুমি না করে আছে, তারার কাছে যায় কেনে? না গেলে অয় না নি গো মাই? এখন আমি এক সিদ্ধান্ত নিছি। আমি এক সিদ্ধান্ত নিছি কি, তুই তোর ভাগ্নিরে লগে লইয়া যা। তোর ভাগ্নিরে তুই হনো রাখ, দরকার অইলে হনো রাখিয়া বিয়া শাদি দিমু। তাইন নানি ইনো থাকতা না, দুশমনর ফুরির লগে কুনু ভাইয়া নাই। আমার কুনু সমস্যা নাই, আমার ভাগ্নি আমার বাড়ি যাইতো, আমার ইনো কুনু সমস্যা তো নাই, আমি লইয়া যাইমু, অসুবিধা নাই। ও ঠিক আছে। আব্বা, আমি যাইতাম পারতাম নায়, আর আমি সুমিরে ছাড়াও থাকতাম পারতাম না। এবলা কিতা কইতে ক তোর ভাগ্নিরে? এবলা ক তোর ভাগ্নিরে কিতা কই? মনে কয় ইয়াল্লা, ইয়াল্লা, দুলাভাই, দুলাভাই, অনো বও। চোরর ফুরিরে মনে কয় না। অনো বও। মারলে মারিলাও আমারে, তারপরে আমি যাইতাম না। ইয়াল্লা রে, ইয়াল্লা যাই। ইয়াল্লা, তুমি শান্তি অও, তুমি মাতিও না। আমি আমার ভাগ্নিরে বুঝাইয়া লইয়া যাই। হুন গো মাই। ও মামা, আমি যাইতাম না বা। ইয়াল্লা, কেনে বেটি যাইতে না? আমি কইলাম না, আমি সুমিরে ছাড়া থাকতাম পারতাম না। মাই গো, আগে আমরা বাড়িত যা, যাওয়ার পরে দেখবে নে তোর এমনেও ভালা লাগবো, এমনেও থাকতে মনে কইবো। ইয়াল্লা, আমি জানি রে বা, ইগুর লগে আমার একটা দিন নানি না গাও ফাকাইলে, গাও আমরা না ফাকাইলে একলগে এক প্লেটো বইয়া চাইরটা ভাত না খাইলে আমার পেটর ভাত হিজে। ইয়াল্লা গো মাই, আমার ফুরি নাসিমা আছে নানি? নাসিমার লগে সারা গাঁও লইয়া তোরে চক্কর দিবো নাসিমা। কিনার লগে, ওগুর লগে আমি খেলতাম না, আর ইগুর লগে আমি গাঁও চক্করও দিতাম না। আমি সুমির লগে গাঁও চক্কর দিতাম। মামা, আমি যাই কি বাবা? এ ফুরি, অনো বা। মাই গো, উবা, দেখি আগে গাড়ি আইন। গাড়ি আইলে একবার ডাইরেক্ট যাইমু, গাড়ি বাড়ি। কান্দিস না বেটি। ওরে মামা, আমি তুমার বাড়িত যাইতাম না বা। এখন যুদি গো মাই তোরে লইয়া যাই না, তে দেখছত নি তোর বাপে আমারে কি জাতর তের দিছইন, বুঝছস নি? কিতা কইছইন? তোরে না লইয়া গেলে অখন বেটি আমি আমার বেটা ফিটবো বালা, আয় জলদি। মামা, ও শাইলা তুই কই, কই রে, প্রাণ বুঝি যায়। আইও রে গো মাই, আইও। শাইলারে দেখতে আইও একবার। আয়, দিতাম নি তোর আব্বার টাইম ফোন। ও মামা, গাড়ি আমি ওটি পাইতাম না রে ভাই, আমরা বাড়িত যাই গিয়া। আমরা বাড়িত দুই রাইত থাকিয়া নানি পরে তুমি তোমার বাড়িত যাও। মাই গো, মাফ চাই, দোয়া চাই, তোমার যে বাপ। ও সুমি, বাঁচাই না গো, কই আসলে গো? ইয়া মালিক, ই তো দেখি যেই লাউ সেই কদু। তুমরারে আলাদা করার লাগিউ তো আমরা দুইজন আইছি, দুইজনর বাড়িত লইয়া যাইতাম। অন ঘুরিয়া ফিরিয়া দেখা যায় তুমরা একখান অই গেলায় আবার। মাই গো ভাই, আয়। ই বন্ধন মামা, আগলা করা যাইতো না। তোমার যে বাপ, যদি দেখো ই অবস্থা, আমার বন্ধন দুনিয়া থাকি তুলি লিবা, আমার ঠেঙ্গু ভাঙ্গিলিবো তোমার বাপে। ও তো সেম অবস্থা তালই করো ভাই, আমারও তো। তাইর বাপে যদি দেখইন, তে তো বেটায় আমারে তুলা মারি গুফর ডেরিতে পাঠাইবো। ওই রে ভাই, ঠিকউ আছে। আয় বেটি, আয়, জলদি আয়। মামা, শালারে থুই আমি যাইতাম পারতাম না। ও মামা, সুমির লগে আমারও নগি তুমরার বাড়ি। মাই গো, আমার উড়া খাওয়ারও তো শখ নাই, বুঝছো নি? তুমরার মিল মহব্বত ভাঙ্গাইবার লাগিউ সুমিরে আমরা বাড়ি নিরাম। অখন সুমির লগে যখন তুমারেও লগে নেই, তে আর অইলো নি? ঠিক কইছো তালই করো ভাই। ওই, ওই, একলগে যাওয়া যাওয়ার কুনু দরকার নাই। তুমার বাপেও যুদি হুনইন, তে আমারে আড্ডি রাখতা নায়। ও আচ্ছা, গাড়ি এখান, ওখানে যাইমুগি। ও ভাই আও, ও ভাই আও। মামা, যাইতাম না। যাইতাম না। হ্যাঁ? মামা, যাইতাম না। যাইতাম না কইলে আমি আইবো নি? হ্যাঁ? ও ভাই। ও মামা, আমি যাইতাম না মামা। আচ্ছা, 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 তাইলে কি 2 মিনিট মাতিলাই? 2 মিনিট মাতিলাই। 2 মিনিট। তোমরা অন্য কোনো ধান্দা করো। আপনি যাউক্কা গি, আপনি যাউক্কা গি। আমরা 2 মিনিট বাদে আমরা গাড়ি তুলমু নে। আইরাম। ইয়া আল্লাহ, ইয়া আল্লাহ। আচ্ছা, আচ্ছা। বুঝলাম না, তালই করো ভাই। এরা কান্দাত কান্দাত দূরই না। না, টিল্লার উপরে না, অনো, অনো। ও, অনো। তালই করো ভাই। ইকুন তেলাস মাটিত পড়লাম। তারা এক ভাইয়ে আরক ভাইয়র ছায়া দেখতো পারে না। আর ইতা দুইওগিয়ে এগুয়ে আরগুরে ছাড়তেও চায় না। তালই করো ভাই, ইটা একটা আল্লাহর নিয়ামত। একজনর লগে একজনর মিল দিয়া দিছে, আরকজনর লগে আরকজনরে লাগাইয়া দিয়া দিছে। ইতা মাতিয়া লাভ নাই। এখন কিতা খবর তে আপনার? দিন পাত যার নি বালা? আছি তালই করো ভাই, আপনার খবর কিতা? বিয়া করতা নায় নি? না, করার অখন নিয়ত নাই। ইয়া আল্লাহ, বালা কইনা এগু আমার টাইন আছে, যুদি করো তে কও মাতিলতাম। না তালই করো ভাই, চিন্তা ভাবনা করছি আগে একবার বিদেশ উদেশ মারি আই। বিদেশ যাইতায়? তে তো বালা, বিদেশ যাও, বিদেশ ঘুরিয়া আইয়া বিয়া করবায় নে। আর অখন যুদি বিয়া করো, ঘরো বউ থইয়া তুমি যুদি বিদেশ থাকো, তে আর বিদেশ যাওয়া অইতো নায়। ও, দেখি কিতা করা যায়। তুই তোর মামার বাড়িত গিয়া আমারে ছাড়া থাকতে পারবে না? তুই পারবি নি? না গো বোন, আমি তো যাইতামও আছলাম না, আমারে জুরে জারে টানিয়া লইয়া আইছইন। আমার তো খালি জুতা লইলে না তো। এক কাম করি, আমরা কোনো বাগি যাই। বাগি? ও, তারা তারা মাতুক্কা, আমরা উবায় যাই গিয়া। উবায় হামাই, উবায় বারোইয়া গিয়া না নি? গাঁওর রাস্তা ধরিয়া direct main road উঠি যাই। আয়, বাপ গো বোন। নাইলে গো বোন, আমরা তারা আলাদা করে লিবা, আমরা বাঁচতাম পারতাম না, বুঝছস? বোন, আমি তোরে ছাড়া থাকতাম পারতাম না, দম বন্ধ অই যায়। কই উবাইতা? ইতা গেল কই? আমরার মাতো তুই আনি তার ঠগাই লইল না কিতা? ও, ইনো তো কেউ নাই দেখি রাস্তাত। ইয়াল্লা, ইতা গেল কই? ও শাইলা গো! ও সুমি, আও বা যাইছে। ও শাইলা! এ সুমি! তুই আমার নাম হুনছস না? আমার নাম হুনলে রুহুল এক নামে মানুষে চিনে, আমার নাম হুনলে মানুষ ওলা থরথরাইয়া কাঁপে। চাইছলাম বেজাল করতাম না, আপসে মানুষ পাঠাইছলাম চান্দা দিতে। তুই তোর ব্যবসা করতে, আমি আমার ব্যবসা করতে। কাবজাব করলে কেনে? আবার মানুষ ফিরাইয়া দিলে কেনে? চান্দা লইয়া কিতা আমি আটিনি রাস্তায় রাস্তায়? তুমার তো চান্দা দরকার, আমার বাসা আছে, আমার দোকান আছে, আমার দোকানো আও, নাইলে বাসাত আও। রাস্তাঘাটে কেনে ডিস্টার্ব দেও? এই, কিতা কইছিল হে? বস, বেয়াদবি করছে, থানা আদালত পর্যন্ত দেখাইছে স্যার। চিনস নি? মার, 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 মার। এরে, এরে, আমি চান্দা দিমু, চান্দা দিমু তো, চান্দা দিমু, আমি না করছি নি? দিমু তো কইছি, চান্দা দিমু। এখন দিবা বলতেছো কেন? চান্দা দিবা না বিধায় আইন আদালত দেখাইলা, এখন হুদাই বসরে বাইর করে আনলা কেন? তুমি কিতা দেই কিতা লাগাইছো তুমার বসর গেছে, আমি কিতা কইতাম? আমি কিতা না করছিলাম, আমি চান্দা দিতাম নায়? আমি কইছি রাস্তাঘাটে কিতা চান্দা লইয়া আমি ঘুরি নি? তখন না বড় বড় কথা বললা যে চান্দা না দিয়ে ব্যবসা করব, পারলে আদায় করে নিও, দেব না চান্দা। ওলা লাম্পা লাম্পা মাত মারছে, নায় নি? জানোস নি, আমারে চিনোস? এই ওর উপরে চান্দা কত আছলো? 50,000 বস। 1 লাখ দেব। অত টেকা আমি দিমু কইতায়? আমার ব্যবসা বাণিজ্য এমনেউ লস যার। আচ্ছা, আমি 20,000 টেকা দিমু নি। গুলি, ফাট। আমি দিতাম না করছি না তো, আমি তো কইছি দিমু, 20,000 টেকা দিমু নি। 20,000 টেকা? 1 লাখ টেকা বেশি অইতে পারে। আমারে ঘর তনে বার করছত, আমারে ঘর তনে বার করার ফিস অইলো আলাদা। 50,000 টেকা আমারে ঘর তনে বার করার ফিস। আর তোর উপরে চান্দা অইলো 50,000। 1 লাখ দিবি, আর নাইলে ওখানো তোরে জঙ্গলো কেনে আনছি। আচ্ছা, ঠিক আছে, 50,000 দিমু, 50,000 দিমু, 50,000 দিমু নে। পুরা 1 লাখ না দিলে বস, থানা পুলিশ দেখাইছে স্যার। 1 লাখ টেকা তো বেশি অই যায়, আমি 50 হাজার টেকা দিমু নে, মানে যে আসলে লস যা। ইন্না লিল্লাহ, দেখলে নি শায়লা, এক বেটারে দুই বেটা মারিলার লাগে। ওই গো সোনা, ইয়াল্লা। কিতা করতাম রে? আমরা ইখানো গিয়া কিতা করতাম? কিতা করতাম মানে? আমরা মানুষটারে বাঁচাইতাম অইবো বে, মানুষটারে জানে মারি। ইয়া, কিলা বাঁচাইমু গো বইন? বেটা তো মরবো, মরবো, আমরা লই লগে। বুঝছস তুই? টেকা বার কর। টেকা বার কর। টেকা অখন লগে আছে নি? 1 লাখ তো লগে নাই। টেকা তো তুলিয়া দিতাম, পরে দিমু। 1 লাখ 20 দিবে। ওকে, কিন্তু জুলুম অই যাবে। ডার্লিং, ডার্লিং, তোমার সমস্যাটা কিতা? তুমি জানো আমি একটা বিজি মানুষ, আমি একটা থানার এসআই। তুমি বারবার আমারে কল দিয়া কইরা, "কই সুমি, তুমি জলদি আও, সিভিল ড্রেসে আও।" কিতা এখন আইছি কও? অয়, অয়, ম্যাডামে তো আমারেও কইলা যে, "শালা, তুমিও সিভিল ড্রেসে আমার লগে আও, দরকার আছে।" কিতা ডার্লিং, তুমি জানো আমার কত দায়িত্ব, ইটা থইয়া আওয়া যায় না, তুমি কও চাই। আমি একটা দায়িত্ববান মানুষ, আমি এসআই কিতা এমনি এমনি অইতেছি, তুমি কও। ম্যাডাম, এরা কি? বন্দুক, বন্দুক। নেক্সট দেখাইবো বন্দুক। সময় দাও। ভাইয়া, ভালা আছেন? ভাবিরে সময় দাও, ভাবিরে সময় দাও। ঠিক আছে। তারা তোমার বন্ধু না? আপনারারে তো চিনলাম না, আপনে আমারে ডার্লিং ডাকলা, ইবায় কইরা থানার এসআই। অ্যাকচুয়ালি, আপনে বিপদো পড়ছইন, আপনারে বিপদ থাকি আমরা উদ্ধার করছি, that's it. ও আচ্ছা, বুঝছি। আসলে আপনে বোকা মানুষ, বুঝছইন নি? বোকা গতিকেউ তারা আপনারে অনো আনিয়া টর্চার করের টেকার লাগি। জি, টর্চার করের, আসলে একলা প্রতিবাদ করিয়া তো কুনু লাভ নাই। ই দেশো একলা প্রতিবাদ করছইন তো মরছইন। ও তো আমি একলা প্রতিবাদ করছিলাম, চান্দা দিছলাম না, ও আমারে আনছে মারার লাগি। ও আচ্ছা, আচ্ছা, তার মানে ইতা অইলো গিয়া চাঁদাবাজ সন্ত্রাসী। তে আপনে জানেও নি এখানে ইতার লগে লাগা দেন, কউক্কা চাই? ও দেখউক্কা, এখন চান্দাও দিলানে আর জানও খুয়াইলানে। না, অখনও চিন্তা কররাম, ই দেশো চলতে অইলে স্রোত বাইটল চলতে অইবো। জি। স্রোতর উল্টা গেলেও বিপদো পড়বো। জি। আচ্ছা, আপনারারে তো চিনলাম না, আপনারা কই যাইতা? আমরা আসলে আমরা কই যাইতাম আমরা নিজেও জানি না। জি অয়, আমরা দুই বইন বাড়ি থাকি রাগ করি বারই আইছি। আপন দুইও বইন? চাচার ঘরর বইন। চাচার ঘরর বইন বাড়ি থাকি রাগ করি বারইছইন, তে কই যাইবা তে অখন? ও তো জানি না আমরা কই যাইমু। আমরা কই যাইতাম? ও তো খালি আটরাম, খালি আটরাম, বাট কই যাইতাম হিকান তো তুকাইয়া পাই না। ইয়াল্লা, আপনারা আমারে বিপদ থাকি উদ্ধার করছইন, আপনারা যদি আর একটু সামনে যাইন, তে তো আপনারা বিপদো পড়বা। ই এলাকা বেশি ভালা নায়। ইয়া আল্লাহ, ইতা কিতা কইন আপনে? জি অয়, জি অয়, ই এলাকা বেশি ভালা নায়। দেখইন না, টিল্লা টাল্লা এলাকা, ই এলাকাত মানে সব সময় সন্ত্রাসী অয়, ক্রাইম অয়। ইয়া আল্লাহ গো সোনা, তে অখন আমরা কই যাইতাম? এক কাম করো, রাগ করি বাড়ি থাকি আইছইন না নি? বাড়িত যাউক্কা গিয়া। না, না, বাড়িত যাওয়া যাইতো না তো। বাড়িত যাইতা না কেনে তে? বুঝছইন নি? ওহো, তে অখন কই যাইবা? জানি না। আপনারা আমারে বিপদ থাকি উদ্ধার করছইন, অখন আপনারারে ইলা ছাড়িয়া দেই কিলা, বাড়িত কইরা যাইতা নায়। এক কাম করউক্কা, আপনারা আমার লগে আমার বাড়িত আইবা। কিতা? আপনার বাড়ি? আপনার বাড়ি? আপনারা ডরাইবা না, আপনারা ডরাইবা না, আপনারার কুনু সমস্যা অইতো নায়, আমার উপর বিশ্বাস রাখতা পারবা। বুঝছইন নি? যতদিন খুশি আমার অখানো থাকবা। জি, আচ্ছা, আইউক্কা। Thank you. আল্লাহ গো, আমার শিয়াল শক্কর ফুরি কই গেল? সব কিছু তোমার লাগি অইছে। তুমি যদি ইতা না করতায়, আমার ফুরি ঘর থাকি বারইলো না নে। ইনো আমার দুষ কিতা? তোমার ভাই এগু যে বলদ, অগুর লগে দিছলাম, হে লইয়া গেল, অখন তোমার ফুরি তার কাছ থাকি গেলগি কিলা? ইনো আমার দুষ কিতা? দুলাভাই, তোমার ফুরি যে চালাক, বুঝছো নি? আমারে আই কইয়া উবা থাকি নাই অইগেলো। তে নাই অইবো না নি? তুমি যে আস্তা একটা বলদ, আর তোমার লগে লগে অউ আরক বলদ। আগে মানুষে অতা বলদ দি আল বাইতো, ইতা উঠি গেছে নে, চল নাই। ও তুমরা দুইওগুরে দি নানি এক জুড়া বান্ধাইয়া আল বাওয়া লাগবো, তুমরা আর কুনু কামর নায়, বুঝছো? কিতাবে লাম্বা লাম্বা মাত মাতস যে কুনু জাত, আমারে মাতবা দেস না, আমারে থামাইলাস। অখন আমার ফুরি কই, আমার ফুরিরে যে লাম্বা মাত মাতিয়া লইয়া গেলে। ইয়া আল্লাহ মালিক, ইয়া আল্লাহ মালিক, তোমার এক ফুরি রে ভাই। আমরারে জাগাত উবা থইয়া বেচিলিলো, কুনবায় যদি গেল, কইলো, "মামা, আমি আই, 2টা মিনিট।" কল্লা ঘুরাইয়া দেখিয়ার নাই 2 মিনিট, ও যে গেছে, গেছেউ। তুমি যেলা, তোমার ফুরিও অলা, পিছলা। কিতা কইলে তুই আমারে পিছলা রাখছস? রবিশ খারাপ করিস না কিন্তু। বাইরে যাও, হলটিয়া ঠিক কই। আই বালাই যায় তুই, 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 হল। ভাইসাব, অখন রাগ চুপ থামাউক্কা। ফুরিন কই গেছে, তুকাইয়া বার করউক্কা, বাদে রাগ করবা নে। সব দুষ অইলো গিয়া তুমরার। তুমরা দুইও ভাইর অইলো সব দুষ। তুমরা দুইও ভাই এক ভাইরে আরক ভাইয়ে দেখতায় পারো না। তুমরা চাইরায় তুমরার ফুরিন্তরে ওলা বানাইতায়, এগিয়ে আর কেউ দেখতো পারে না। তারার মাঝে যেহেতু মিল আছে, তারা মিলিয়া চললে তুমরার সমস্যাটা কিতা? আর তুমরা দুই ভাই মিলিয়া চললে সমস্যা কুনানো? তুমরা এক ভাইরে আরেক ভাইরে দেখতায় পারো না, হ্যাঁ? ঠিক কথা কইছো। ও ভাইসাব, হুনউক্কা, অখন দুষাদুষি পরে তুকাই, আগে বাড়ির মান ইজ্জত বাঁচাই, বুঝছইন নি? আর খালি কথায় কথায় তো আমারে দুষো। আমি কিতা দুষ করছি, ইতা পরে দেখমু নে, আগে ফুড়ি ভাতিজিরে বার করি। ইতা যুদি গিয়া যেছা খানো উঠি যায়, তে বাড়ির মান ইজ্জত রইবো নি? আপনে কিতা কইন অখন কউক্কা, তা মাথা উতা গরম করইন না। ও যেখান করতা ওখান করউক্কা, আগে আপনারা ঠিক অউক্কা, বাদে গিয়া ফুরুতা বাচ্চা কাচ্চারে গিয়া ঠিক করউক্কা। হাছা কথা কইছো। আমরা তো ভুল করছি রে ভাই। আমরা দুইও ভাইয়ে প্রতিযোগিতা করিয়া এগিয়ে আরগুর লগে হিংসা নিন্দা করিয়া নারে। আর বাচ্চা কাচ্চার মাঝে দিছি লাগাইয়া হিংসা। ও তারা তো আর হিংসা করে না, তারা একে অন্যরে ভালা পায়। ও করণীয় কিতা? করণীয় অইলো আগে তুমরা দুইও ভাই ঠিক অও। তুমার ছোট ভাই যুদি এক ভুল করে, ছোট ভাই হিসাবে কিতা ইখান মাফ করি দেওয়া যায় না নি? মিলিয়া চলা যায় না নি? তুমরা আগে মিলো, মিলিয়া গিয়া ফুরিন্তরে কও যে আমরা মিলি গেছি, তারা এমনেউ দেখবায় আইছে। সুন্দর কথা কইছো, সুন্দর কথা কইছো। ইটা তো আমার মাথাত আগে আইছে না রে ভাই। আমার যুদি কুনটা ঠগিয়া টাগিয়াও নেয়, তো আমার ভাইয়ে নিছে, বারা কেউ তো নিছে না। নগিদের বাদে আমরা ফুড়ি ভাতিজিরে বার করি। ওই, অখন হুনো বা, আমি এখান কথা কই, খালি তো কথায় কথায় কও, তুমার সবটা আমি খাইলিছি, সবটা নিছি গি। আচ্ছা, আমার যেটা আছে সবটাও তুমি নিবায় নে। আগে উঠো, ফুড়ি দুইওগুরে বার করি গিয়া। ওই, এক কাম করো। ওই। আগে তুমরা দুইওগু যাও তুমরার বাড়ি। ওই। গিয়া দেখো, তুমরারে থইয়া গিয়া তারা তুমরার বাড়িত গিয়া হারছে, বুঝছো নি? ওই তো। আর আমরা দেখলাম ইবার বুঝতে পারি। ওই। তুকাইয়া দেখো। হ্যাঁ? আর রাগ সুখ করিও না ভাইজিন্তরে পাইয়া না। তারারে যেলা সুন্দর করি পারো বুঝাইয়া ওলা লইয়া আইও। ওই, তুকাইয়া তো বার করা লাগবো বা শুনা। এক কাম করো, তুমরা দুইওগু আগে তুমরার বাড়িত যাও। ওই। গিয়া দেখো, তুমরা যাইবার আগে তুমরার বাড়িত তো গিয়া পৌঁছি যিতো। ওই, ওই তো। ওইখান ঠিক কথা কইছো। যুদি তুমরা বাড়িত পৌঁছে না, তে তুমরা বারোইয়া আইবায় নে। আর আমরা ও বাজু দেখলাম। আচ্ছা, যাও। ভাইজিন্তরে পাইয়া চিল্লাচিল্লি করি না, সুন্দর করি বুঝাইয়া লই। ওই গিয়া। যাও, অতটা বুঝাইতে পারি। ওই গিয়া জানাই আমারে ফোন করি। তারপরে কিন্তু ইয়ে করো। পারাস্তে গিয়া উঠিলাই। হাতলে করো। তুমরা তো বইস দুইওটা। দুইওটা বল। ও ভাইসাব। এখন হুনো। অখন কিতা করা যায়? ওয়াল, কান্দিস না রে বা, শুনা রে বা, কান্দ। আমার ফুড়ির লাগি আমার কষ্ট লাগে না নি? আমারও তো ভিতর ফাটি যায়। এক ফুড়ি বা। কাইন্দা লীলা বিল অইছে। এখন কোন উপায়? বুঝলাম না। বউকা আপনি। আপনার বাসায় ফিরা ফিরতে হয় না? জি না, আমার তো ফ্যামিলির সকলও লন্ডন। আমি দেশো থাকি আর কি, বিজনেস করি। কিতা খাইবা আপনারা? জি, জি না। কইলাম কিতা খাইবা? না, না, আমরা কুনতা খাইতাম না। না, আমরা কুনতা খাইতাম না। আপনে একলা মানুষ, একলা থাকইন, তালা খুলা রুমো ঢুকলা আইয়া। ওই, ও, আপনি কিতা খাওয়াইতা? সমস্যা নাই, সকালে কামর বেটি রান্ধিয়া থইয়া যায়। ও, কামর বেটি আছে না? কামর বেটি আছে। আইবা নি একটু পরে, তাই? না, অখন আর আইতা না, রান্ধিয়া থইয়া যায় নি। অখন আর আইতা না, বুঝছস না? আপনারা ডরাইবেন, আপনারা ডরাইবেন। না, না, আমরা ডরাই না, আমার তো ডর লাগে। ও, বুঝছি, আপনারা ডরাইরা। কেন ডরানির কিচ্ছু নাই। আপনারা খাওয়া দাওয়া করিয়া রিল্যাক্স করউক্কা, একটু সময় রেস্ট নেউক্কা, বাদে আমি নিয়া দিয়া আইমু আপনারারে বাড়িত। আপনারা যদি যাইতা পারইন, তে তো বেটার। জি না, জি না, আপনার লগে যেটা আমরা পয়লা দেখা অইছে, আমি কইলাম, আমরা বাড়িত তনে কিতা লাগি বারই আইছি না, নাকি, মানুষ না? ওই, ওই, আমরা এক বইন আর এক বইনরে ছাড়া থাকতাম পারতাম না। বাড়িত যদি যাই, তে তারা চাইবো আমরা আলাদা করি দিত। আর আপনার যদি সমস্যা হয়, তাইলে আমরা খুব আমরা যাইলাম। বউকা, বউকা, বউকা। আমি আপনারারে কইছি যে বাড়িত নিয়া দিয়া আই, ই মাইন্ডে কইছি না। কইছি আপনারা তো এখন উপযুক্ত, বিয়ার উপযুক্ত। জি। অখন আপনারা আমার ইখানো থাকাও মানষে মাত মাত। অন্যখানো থাকলেও আপনারা নিরাপদ নায়, বুঝছইন নি? এর লাগি আমি কইয়ার, আপনারা যাহাতে, আপনারা তো চাইরা দুই বইন ইখানো থাকতা। জি, জি, আমরা ও ব্যবস্থা তো করতাম পারি। আপনার কোনো আপত্তি আছে নি? না, আমরা কোনো আপত্তি নাই। আপনি কিলা কিলা ব্যবস্থা করবা? ই ব্যবস্থা কিলা করমু, ইখান আপনার বাড়িত গিয়া আলাপ করমু। ও তো বাড়িত যাওয়া লাগবো। জি। নাকি তো আপনি আমরা বাড়িত পাঠাইবার লাগি কথা কইরা? জি না, আমি তো কইলাম আপনারা দুইও বইনরে এখানো এক বাড়িত রাখার ব্যবস্থা করলাম। তাইলে আমরার কোনো সমস্যা নেই। আপা যাই। যাই। আচ্ছা, চলো, যা। একটা মিনিট। বাড়িত যেহেতু আইছি, আমি একটু পানিটা খাইয়া, আচ্ছা, আচ্ছা। আর আচ্ছা, একটু দেখতে চেক করিয়া আইয়া, ঠিক আছে? আপনার 2টা মিনিট, হ্যাঁ? জি, জি, সমস্যা না, আপনি আসলে তো মানি ব্যাগ ফালাইয়া গেছইন গি। ইয়াল্লা, যত টেকা। আসলে, মানুষটা খুবই ভালা, কিন্তু বোকা। ওই, ওই, ইলাখান অপরিচিত মানুষর সামনে মানষে টেকা, মানিব্যাগ ফালাই দিয়া যায়। দেখছইন? ইয়াল্লা। দেখউক্কা, যদিও আপনে খুব ভালা মানুষ, কিন্তু আপনে একজন বোকা। জি, আমি আবার কিতা করলাম? আপনার একটু সচেতন অওয়া দরকার। ইলা অসচেতন অইয়া দুনিয়াত চলা যায় না। দরকার। আপনার মানিব্যাগ ফালাই গেছইন। ও, আচ্ছা, অপরিচিত মানুষর সামনে মানিব্যাগ ফালাই দিয়া যায়। ওই তো না, আপনে মানিব্যাগো টেকা গণউক্কা, আমার আতো আছলো, আমি একজন অপরিচিত মানুষ। না, না, লাগতো না। আসলেও আপনে বোকা মানুষ। না, সমস্যা নাই। না, প্লিজ, গণউক্কা, আপনার টেকাটা গনি লউক্কা, প্লিজ। পরে কিন্তু আবার নাই আসি আমার মনে আমরা শুনতাম। ঠিক আছে নি, দেখি লউক্কা। না, ঠিক আছে, ঠিক আছে। তে আইক্কা, আমরা বাড়িত যাই। জি। আইও। যত তাড়াতাড়ি, যত তাড়াতাড়ি। আর কত দূর, আর কতক্ষণ আছে? আচ্ছা তো, ও তো গেট যেন দেখা যার, ওটা আমরার বাড়ি। ও, এ বেটি, তুমরা কই? তুমরার মা বাপে তুকাইয়া একবারে লীলা বিলা অইযিরা, কান্দিয়া ফানা বিল্লা। আমি কইছলাম না নি? আমি কইছলাম না নি, তুমার তানর মা বাপে কষ্ট, চিন্তা করবা, কষ্ট পাইরা। আমার কথা তো বুঝলায় না, এখন প্রমাণ পাইছো নি? বুঝছি করি তো আইলাম। ও বেটিন, তাড়াতাড়ি বাড়িত যাও, তুমরার সুখবর আছে। সুখবর আছে? জি। কিতা সুখবর, চাচা? গেলে পাইবানে। সুখবর? চাচা, কিতা সুখবর বা কইলাও, গেলে আবার হুনতাম খানি, অখন হুনিলাই রে বা, কইলাও। অয়, অয়, কইলাও চাচা। অয়। ও বেটি, তুমরার বাপ চাচার অখন যে মিল অইছে, ই মিল তুমরার মাঝে অইলা নায়। হাছা কইরায় নি? তুমরা বাড়িত গিয়া দেখোগি যাও। জি আচ্ছা, চাচা, তে যাই কি? ও বেটি, ই কে? সময় আইলে পাইবায় নে, চাচা। যাই কি, চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার ফুড়িগু কই গেল গো? আমার বাপর বাড়িও গেছে না, ভাইসাবর হউর বাড়িও গেছে না, কই গেল আমার ফুড়িগু? আল্লাহ, আমার ফুড়িগু তারে আনিয়া দেও। আল্লাহ গো, কই গেল আমার ফুড়িগু আমারে থইয়া? তুমি দেখি কুন্তা মাতো না। তুমার বেমরানি বন্ধ করো, বেমরানি বন্ধ করো। আমি খালি বেমরাইলাম না নি? পাঠাইছি, মানুষ পাঠাইছি। ও ভাইসাব, কুনু ব্যবস্থা করউক্কা। ভাইসাব, কিতা বা? সব দোষ আমার রে ভাই, সব দোষ আমার। কিতার লাগি বলদ অকলর আতো ফুড়িরে দিছলাম। ও ভাইসাব, অখন দুষাদুষি বাদ দেও, একটু উঠো রে বা, ফুড়িগুতার লাগি আমার জান যারগি। আও রে বা, অগুতারে তুকাইয়া বার করি। কিতা করতায়, বই রইতায় নি? চলো রে বা। চলো রে বা, কই চলতাম? তুকাইতে কিতা কম তুকাইতাম? এলাকার মাঝে কুনু জাগা বাকি আছে নি যে তুকাইছি না? আর খালি তুমার ফুড়ির লাগি জান যারগি। আমার ফুড়ির লাগি আমার কষ্ট লাগে না নি, আমার ফুড়ির লাগি আমার জান যার না নি? আমি বুঝতাম আমার ভিতরে কিতা অশান্তি কর। আপনারা দুইও ভাই ভাই মাইর করিয়া ফুড়িন্তরে আপনারা আলাদা করিয়া দিলাইছইন। অখন কই আছে তারা, কুনানো আছে, শিয়ান চক্কর ফুড়ি, কউক্কা যে অখন কুনানো তুকাইতাম আমরা। একটা বারও আপনার কথা আপনারা ইয়ে করইন না, খালি দুইও ভাই খালি মাইর করইন। তারারও তো মন একটা আছে না নি? আম্মা। ও মাই গো, তুই কই আইলে গো মাই, তোর এই মাইরে থইয়া? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। এই বেটি, এ তুমরা দুইগু কই আছলায়? আমরা বলে দুইও ভাই একটা ভুল করছি, একটা ভুল করছি, আমরা রাগ গুসা মাইর দর করছি, তুমরা দুইওগুরে যে তুমরার নানা বাড়ি পাঠাইছি। তে তুমরার নানা বাড়ি যাইতায় নায়, তুমরা বাগাদি গেছলায় কই? কই গেছলে বেটি? ই কে? তুমরার লগে ই কে? আপনার পরিচয়? আমার পরিচয়, একটু বইয়া আলাপ করি। জি, বউক্কা। বউক্কা। এই, আপনে বউক্কা। অনো বউক্কা, অনো বউক্কা, আমি অনো বইমু। আপনে অনো বউক্কা। বউক্কা, ও বাবা, বউক্কা। জি, আমার নাম ইমন, আমার বাড়ি কোটালপুর, আর এয়ারপোর্ট নয়াবাজারো অখানো থাকি আর কি, ব্যবসা বাণিজ্য করি। ও, আপনার আব্বা আম্মা কিতা করইন? জি, আমার ভাই বোন, আম্মা, আমার আব্বা নাই, সকল লন্ডন থাকইন আর কি। ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি বাবাজি, সকল লন্ডন থাকইন, আপনে ব্যবসা বাণিজ্য। তো বাবাজি, আমরার ই ফুড়িন্তর লাগাল আপনে পাইলা কিলাখান? এরারে কিলা লইয়া আইলা, বুঝলাম না। আব্বা, তুমি তো আমারে মামুর লগে তো মামার বাড়ি দিলাইছলায়। চাচায়ও সুমিরে তার মামার বাড়ি দিলাইছলা। আচ্ছা। ও কত তাইর লগে আমার দেখা অইছে। দেখা অওয়ার বাদে আমরা একজন আরেকজনরে ছাড়া থাকতাম পারতাম না। ইলা কিলা থাকমু? তাই তাইর মামার বাড়িত, আমি আমার মামার বাড়িত। আচ্ছা। ইতার লাগি আমরা বুদ্ধি বার করি আমার মামার চউখো ফাঁকি দি আমরা বাগি গেছি। বাগিয়াও তানর লগে আমরার দেখা অইছে। দেখা অওয়ার বাদে তাইনরে হকলতা কইলাম, এসে তাইন আমরারে বুঝাইয়া বুঝাইয়া আবার বাড়িত লই আইছইন। মাশাআল্লাহ, বালা মানুষর ফনা, বালা মানুষর পরিচয়। বাবাজি, আপনারে কিতা দি ধন্যবাদ দিতাম, চিন্তা করি পাইলাম না বাবাজি। আপনার ঘরর আমরার নাতিন অসায়রা আছইন নি? বিয়া, আব্বা, বউ বাচ্চা, হ্যাঁ? তাইন বিয়া করছইন না? জি অয়, আমি বিয়া করছি না। আর মজার বিষয় অইলো আমার বড় ভাই যে তাইনও বিয়া করছইন না। আচ্ছা, আচ্ছা, আচ্ছা। তেরা মিয়া। তাইন বিয়া না করাতে আমি বিয়া করছি না কি, তাইন লন্ডন লিগেল অইতে একটু সময় লাগছে। ওহো, বুঝছি রে বা বাবা, বুঝছি রে বা। তো তার বিয়া শাদি লাগাউক্কা। জি, ও ডিসেম্বরো তাইন দেশো আইবা, আইলে ভাইসাবে বিয়া করবা, আমিও করিলিমু, একলগে বিয়া করিলিমু আর কি। মাশাআল্লাহ, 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 তো বুঝছি রে বাবা। বুঝতে পারছি, আমার ফুরির লগে আপনারে মানাইবো বালা, আপনে যেহেতু আমার ফুরির লগে বাড়ি পর্যন্ত আইছইন। ও, হুনো ভাইসাব, কিতা মাতরায় কুনানো? হিসাব করি মাতো। কিতা বে? ওই দেখরায় নি, আমার ফুড়ির কান্দাত, তুমার ফুড়ির কান্দাত নায়। তাইন আমার ফুড়ির কান্দাত খাড়া, অখান একটু খেয়াল করো। চুপ থাক! বউত জগাইছস। আবার লাগাই দিছো। আবার লাগাই দিছো। চিটারি করে। আবার লাগাই দিছো। আব্বা, আব্বা। ভালা লাগে না, আবার শেষ পর্যন্ত দামান দিতে কি তুই? দামান নাও কি? বাবা, বারা মানুষ, বাবা, একটু খেয়াল করিও। আমার ফুড়িরে পছন্দ করিয়া বেটা বাড়ি পর্যন্ত আইছে। তুমি লইয়া যাও এখন। আল্লাহ, যার বিয়া তার খবর নাই, পাড়া পড়শির ঘুম নাই, যে বিয়া করতো তানরে আগে জিগাও তুমি তাই। বারা মানুষ একজন, খেয়াল করি। আচ্ছা, ছি, ছি, কি লাগাইলা? বাড়িত আইলেও খালি তুমার তান উলি, উলির যন্ত্রণা বাড়িত থাকতো ইচ্ছা। মানুষটা জীবনটাও গেল খালি ওটা। ভালা লাগে না। কিতা কোন গা, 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 গা করিয়া। কিতা? বা, কিতা শুরু করলা, হে? কেন না বিয়ার মাত ঢুকাইলা কিতার লাগি? বেটায় নু কইলা ডিসেম্বরো বিয়া গাইলিবা। তাইন তান বড় ভাইর কথা কইছইন, বড় ভাইর বিয়া গাইলিবা। সরি বাবাজি। জি আঙ্কেল, আপনে সরি কওয়া লাগতো না, আপনে আমার বাপর সমান। আসলে ঘটনা অইছে, আপনে যেখান ধরছইন, অনুমান করছইন, ইখানো ঠিক আছে। আমি অবশ্য অউ আন্দাজ করিউ আইছি আপনারার বাড়ি থাকি। কিতা কইলা, কিতা কইলা বাবাজি? কইলাম, অউ চিন্তা ভাবনা করিউ আমি আপনারার বাড়িত আইছি। সাব্বাস! সাব্বাস! দেখছত নি, দেখছত নি? আমার পরিকল্পনা, আমার প্ল্যান জীবনে মিস্টেক অয় না। বেটা আমার দামান। আব্বা, এই, যাও, যাও। বুঝিয়া মাতিও রে, বইয়া। অত দামান। সব টাটকা রাখে দি মুড়ামুড়ি না। ইয়া আল্লাহ, আঙ্কেল, চাচা। বউকা। কিতা কইন? দামান বেটা। কিতা কইন? ঘরো আউক্কা, প্লিজ। আমার কথা শেষ অইছে। ঘরো গিয়া মাতমু, দুশমন অকলর সামনে মাতা ঠিক নায়। এরে ভাই সাব। আত্মার একটা ক্লিক পাইরা নাই নি, বিয়া নষ্ট করি দিবো। হুনুক্কা, কারে আপনে দুশমন কইরা? বাবা, খেসখেসির লাখান চিল্লাই না, বুঝবো। আমার কথাখান শেষ করবা। ওই আগে বাবাজির কথা শেষ করুক্কা। আচ্ছা, কউক্কা। কউক্কা, কউক্কা। না, ঘটনা অইলো কি, তারা তো যতখান দেখলাম, যতখান হুনলাম, তারা একজনে আরকজনরে ছাড়া থাকতো নায়। জি, আচ্ছা, জি, জি। এর লাগি তারা বাড়িতেউ গেছে। জি। অউ চিন্তা ভাবনা করছি কিতা জানইন নি? তারা দুইজনরে আমরা এক ঘরো নিতাম দেখি। না, ইগু অসম্ভব। ইগু, কিতা? ইয়া আল্লাহ, হতনর বড় আমার। আসলে আমরা বুঝছি না, একটু বুঝাইয়া কউক্কা। ইয়া আল্লাহ, ইখান আর বুঝতে কিতা? বেটায় কইরা দুইওগুরে বিয়া করি দিতা। জি না আঙ্কেল, আপনার বুঝার মাঝে ভুল আছে। আমি কইছি না দুইওজনরে আমি বিয়া করতাম, আমি কইছি দুইওজনরে এক ঘরো নিতাম। এক ঘরো নিতাম মানে আমার বড় ভাইও আইবা, তেরা মিয়া, তাইন আইবা ডিসেম্বর। তানরেও কইলাম আমি বিয়া লাগাইমু। ইখানো যে বড়, তানরে নিমুগি আমার ভাইর লাই, আর যে ছোট, তানরে করিলিমু আমি বিয়া। ও আচ্ছা, আচ্ছা, বুঝছি বাবাজি, বুঝছি। এর মানে আপনে অখান কইতা চাইরা যে আপনার বড় ভাই যে লন্ডনি বেটা, জি অয়। তাইন আমার দামান অইবা, আমার ফুরিরে বিয়া করবা। জি অয়। আর আপনে আমার ভাতিজিরে বিয়া করবা, নায় নি? জি অয়। বাবাজি, তে আমার দামান লন্ডনি, নায় নি? জি অয়। আর আপনে কিতা লন্ডনি নি? জি না, আমি নু কইলাম আমি দেশো থাকি, লন্ডন আছলাম। বাংলাদেশি। খাইছো নি কামাই? চাচা। কামাই খাইছো নি? ব্যবসায়ী বা। ব্যবসায়ী। আমার দামান লন্ডনি। ওই লন্ডনি, ওই লন্ডনি, ঠিক আছে, ওই রাইট, লন্ডনি। যাই বাবাজি, বেজার অইবা কুনতা নায়, বেজার অইবা না। কইবা আপনেও আমার দামান, আমার ভাতিজি জামাইতে আমার দামান নায় নি? হয়, হয়। আপনেও দামান, হউ বেটাও দামান, আপনার তো মা আছইন। আমরা দুইও ভাই বিয়াইন। হয়, হয়। মুরগি জবো কর বেটি, যা। যা, মুরগি জবো কর। কিওর মুরগি? বকরি জবো কর। খসি, ওই। খসি দি খানি অইবো আইজকু দামান বেটারে লইয়া। জি না, অত আয়োজন করা লাগতো।